Udani nogori hon. Udani nogori hon. Ore baf báñcco ma sodagor. Baf báñcco sodagor. Are sodagor. Menoka, Menoka. Menoka cúk cúki. Cúndori. Cúndori. Amar Behula. Tor nam Behula Cúndori. Behula Cúndori. Nomoskar. Nomoskar, jamai. Kande lizu. Salam dibo. Salam dibo. Sodagor mocai. Ó, sodagor mocai. আরে নেককার পাত্র, যাক, তোমার কথা শুনে আমি ছুটে এলাম। আচ্ছা বল তো, 6 ঘটিকা জল দেখিয়েছিস? এই দাদা, আমি 6 ঘটিকা জলেই দিয়েছি। আমি সতী অসতী নারী পরীক্ষাও করেছি। তাহলে আমার স্বপ্নের কথা বাস্তব হয়েছে। এ দাদা, তোমার স্বপ্নের কথা বাস্তবায়ন হয়েছে। তবে বল তো, তুমি কি মেয়েটাকে জিজ্ঞাসা করেছিলে? আমি জিজ্ঞাসা করেছি। আচ্ছা বলো তো, কি বলেছে ভাই? বলে, তারা তো নামটা বাঁধে। নামটাকে বেঁধে নিয়ে এসেছে? হ্যাঁ, হ্যাঁ। এখানে পাগল নাকি? পাগল নাই। উজানি নগরে ঘর। ওই উজানি নগরে ঘর? হ্যাঁ। আচ্ছা। বাপ বাছু সদাগর। আরে সদাগর, সদাগর। সদাগর। মায়ের নাম কি? মেনকা শকশকি। আরে মেনকা সুন্দর। চিংড়িটার নাম হচ্ছে বেহুলা সুন্দরী। আরে বলেছিল বেহুলা সুন্দর। বলে দাদা, তুমি পান দেয়, তুমি বাপটার নামটা ফোন পান নেই। ভালো করে কথা দিবি। আরে লেঙ্গা, জানো, যে কথা বললি, আসলে জানো, এই বাচ্চা সদাগর না, আমার অতীতের বন্ধু। এ তোমার অতীতের বন্ধু? হ্যাঁ, আমরা ব্যবসা বাণিজ্য করেছিলাম। তাই নাকি দাদা? এবং সম্পর্ক ছিল আমার ভাই আর ভাই। আচ্ছা। মানে মাসিতো পিসিতো ভাই। তাই নাকি? আজকে আমি সে সম্পর্ক বাদ দিয়ে, আচ্ছা, তোমার কথাকে ভিত্তি রেখে আমি সরাসরি বলবো বেহাই। ঠিক আছে, চলুন দাদা। আর আমার কথা শুনে নিশ্চয়ই অবাক হবে। একদম। তাই এসো। আরে ভাই লেঙ্গা, বলো। এই যে সামনে বাড়িটা দেখতে পাচ্ছিস না? আচ্ছা। এটা হচ্ছে সেই সদাগরের বাড়ি। এই বাড়িটা? হ্যাঁ, তাই তুমি সম্মান দিয়ে তাকে ডেকে নিয়ে এসো। ঠিক আছে, আপনি বসুন, আমি ডাকতেছি। এটা বাড়ি না? এটা হয়, এটা। এ, বাছুর! বাছুর! এ, বাছুর! এই, আরে, সাইনবোর্ড লাগা আছে, বাছু বানিয়া। এ বেটা, সাইনবোর্ড লাগা আছে, ব আকার বা, ছ ই ছুর, বাছু বানিয়া, বিন্দু বিন্দু খন্দক তো খন্দক তো। আরে বেটা, তোর চোখ লাগে কত ধান দাম। ব আকার বা, ছ ই বাছু বানিয়া। ব আকার বা, ছ ই ছুর, বাছু বানিয়া। এ বেটা, এ বেটা, এই সম্বন্ধ, পুরা দিন খাওয়া দাওয়া, এই সম্বন্ধ রাখ। ঠিক আছে। এ, সম্বন্ধ! আরে দাদা কি, ভাইয়া কি, কাকা, এইভাবে একটা সম্পর্ক নাই? ও, এদিকে। ইটা বাড়ি না, ইটা বাচ্চা বানিয়া বাড়ি। বাড়ি ছানা নেই। আছে? এই তো, এ, ও, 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 এ। ব্যবসা বাণিজ্য করি ভাই ভাই, আরে হঠাৎ করে কে আমাকে ডাকি দিয়া? আরে কি ব্যাপার, কে আপনি? আমি তো এখানে। নমস্কার, নমস্কার। কে আপনি? আরে, আমার পরিচয় শোনার আগে তোমার পরিচয় দাও, তুমি কে? আমার বাড়িতে এসে আমাকে চিনে না। হ্যাঁ, হ্যাঁ। এই, আমি হচ্ছে উজানি নগরীর সদাগর বাচ্চু বানিয়া। তুই এ বাছু? আরে বোকা, বাচ্চু বানিয়া আমার নাম। তুমি হয়তো আমাকে এখনো চিনতে পারোনি। চিনতে পারলে কি আর এভাবে বলতাম? আমি হলাম সেই। তুমি হলে সেই চম্পকনগরের আচ্ছা। একমাত্র চান্দু দাদার লেঙ্গা মন্ত্রী। চম্পকনগরের চান্দু নগরের লেঙ্গা মন্ত্রী? Yes. আরে এই লেঙ্গা। আরে কি ব্যাপার, তুমি তো আগের চেয়ে অনেকটা মোটা হয়ে গেছো। মোটা হবো না, খাচ্ছি তো হাঁসের বাল। এই, এই, হাঁসের বাল। হাঁসের বাল। তিনটা ফাল খাইছি, তিনটা ফাল কি খায়? মোটা হয়ে ভালো দিন আজ খুব করে যাবে। আরে এই লেঙ্গা, আরে অনেকদিন পর তুমি আমার বাসায় এসেছো। যাক, তোমাকে দেখে আমার খুব ভালো লাগলো। আচ্ছা, তুমি কি একা এসেছো নাকি? না, না, দাদা, আমি একা আসিনি। তাহলে? আমি চম্পকনগরের চাঁদ সদাগর আপনার বাসায় এসেছি। আরে কোথায় দাদা? ওই যে আপনার আম গাছের তলে। ঘরের পিছনে। আরে বাট ঘরে। বাড়ি থেকে নিয়ে আসা না, গাড়ি থেকে নিয়ে চলে আসো। দাদা, নিয়ে আসো একটা গাধা। এই বলি, এই বসো, নমস্কার। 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 ভালো আছেন দাদা? হ্যাঁ, ভালো আছি রে। বসো দাদা। কি ব্যাপার, আমি তো অবাক হয়ে যাচ্ছি। কেন? দাদা, এতদিন ব্যবসা বাণিজ্য করেছিলাম দুজনেই ভাই ভাই। এতদিন তো দাদা আমার বাসায় আসেনি। আজকে হঠাৎ করে কি মনে পড়ে? বড় মনে করে এসেছি রে। আজ তোমাকে বেহাই বলে সম্ভাষণ ধরেছি। তুই কি এখনো বুঝতে পারিস না? বিহাই? আমি তো কিছু বুঝতে পারছি না দাদা। মানে, আমি এসেছি আপনার সঙ্গে সম্বন্ধ করবো বলে। সম্বন্ধ? হ্যাঁ, অতীতের কথা মনে করো। আমি কিছুই বুঝতে পারছি না। মানে, ঠিকই তোমার মেয়েকে আমরা দেখতে এসেছি। দাদা! হ্যাঁ রে। কি ব্যাপার, আপনি কি পাগল হয়ে গেছেন? দাদা, আপনি তো সবই জানেন, জানে শুনে এমন কথা বলতে বিবেকে বাধে না? আরে কেন? কেন? আমি কি আমার বিবেকে আমার বাধবে? তোমার মেয়ের সঙ্গে আমার ছেলের বিবাহ হবে, এতে লজ্জা কেন বলতো? দাদা, আমার মেয়ে এখন অনেকটা শিশু মনে হয়। আর বিবাহ না দিতে চাই, সে আবার বিবাহ। এই, আমার কাছে জানো রে, যেমন তোমার মেয়েটা ছোট আছে, আমারও লক্ষ্মীটা খুব ছোট আছে। দাদা, হ্যাঁ। আপনার ছেলে তাহলে ছোট। হ্যাঁ, আমার লক্ষ্মীটা ছোট। বেশ, যেহেতু আপনার ছেলে ছোট, আমার মেয়েও ছোট, তবে আমি সম্বন্ধ তো না করবো না। আমার একটা শর্ত রয়েছে দাদা। শর্ত মানে? হ্যাঁ, বল, বল, কি আমার শর্ত রয়েছে? পারবে আমার শর্তটাকে পূর্ণ করতে? দেখো, পারবে আমার মেয়ের সমান সমান টাকা দিতে? পারবে মনোরঞ্জনের স্বর্ণ দিতে? তাহলে সম্বন্ধ করতে রাজি হবো আপনার সাথে। আরে লেঙ্গা, আজ আমাকে বাচ্চু বানিয়ে হাসালো রে। কেন দাদা? জানো, আমি না ধনকে নিয়ে কত বড়াই করি। যে ধনের কাছে রই আমরা ধন। ধন দিয়ে বাঁধিতে পারি। আরে কত ধন পড়ে আছে আমাদের গদিঘরে। দাদা! এই রে, শুধু টাকা পয়সা নয়, তুই আমার কাছে সোনা, মানিক, মুক্তো, হীরে যা চাইবি, আমি কথা দিলাম এই সমাজের মাঝে তোমার মেয়ের ওজনে আমি সমান সমান সোনা। কিন্তু আমার তো টাকা সোনা কিচ্ছু চাই না। তবে? চাই শুধু আপনার মতো একটা মনের মানুষ। আমার মতো মনের মানুষ? কেননা ছোট থেকে সেই মা বেকুলাকে আমি কত না আদরে মানুষ করেছি, কত না যতনে তাকে আমি মানুষ করেছি। আমার আদরের মেয়েটা আপনার ঘরে গিয়ে সুখী থাকবে। ও দাদা, আমি আপনার মনটাকে পরীক্ষা করেছি। যাকে ভোলানাথ আপনার মনের বাসনা পূর্ণ করুন। তবে হলে কি কথা দেওয়ার আগে আমার কাছে যে একটি পরীক্ষা আছে। পরীক্ষা? এই। এমন কি পরীক্ষা? আর আমার পরীক্ষায় যদি আপনার মা বেহুলা সতী, হ্যাঁ, আমার উত্তীর্ণ হতে পারে, তবে তো আমি আপনার সঙ্গে সম্পর্ক করে তারপরে খাবো। কিন্তু এমন কি পরীক্ষা দাদা? মানে আমি সঙ্গে করে নিয়ে এসেছি পঞ্চটি লোহার কড়াই। লোহার কড়াই? এই লোহার কড়াই দিয়ে আবার কি হবে? যে মেয়ে সতী হবে সিদ্ধ করতে পারবে লোহার কড়াই, তাকে দিয়ে বিবাহ দিব আমার, তাকে দিয়ে বিবাহ দিব আমার পুত্র। আপনাকে আমি ভালো মানুষ মনে করছিলাম, কিন্তু আপনি যে এতটা নিচ কেবলমাত্র বুঝতে পারলাম। ও দাদা, কোনো মর্মী হয়ে কি পারে লোহার কড়াই সিদ্ধ করতে পারে না, দাদা? পারে। পারে। অবশ্যই সিদ্ধ করতে পারবে। আজ আমি হয়তো তোমাকে অন্যায়মূলক কথা বলবো। সত্যি কথা বলতে গেলে কি জানো? সত্যি যদি তোমার মেয়ে সতী হয়ে থাকে, আমার এই পঞ্চটি লোহার কড়াই সিদ্ধ করতে পারে। আরে যদি আমার এই পঞ্চটি লোহার কড়াই সিদ্ধ করতে না পারে, মনে করবে তুমি বাবা হয়ে তোমার মেয়ে ত্রিজগতে। এটা কখনোই হতে পারে না। দাদা, আমি বুঝেছি আপনাকে কথা দেওয়াটা আমার বড্ড ভুল হয়ে গেছে। ও দাদা, এই বাচ্চু বানিয়ে কাউকে কথা দিয়ে কোনোদিন কথা লঙ্ঘন করিনি। আপনাকে যেহেতু কথা দিয়েছি, আমি চাই না এই কথাটাও লঙ্ঘন হয়ে যাক। তবে দাদা, আমার মেয়েকে জিজ্ঞাসা না করা পর্যন্ত আর কিছু বলতে পারছি না। বেশ। বসো দাদা, আমি আমার মেয়েকে ডেকে দিচ্ছি। ঠিক আছে, ঠিক আছে, তুমি তোমার মেয়েকে ডেকে জিজ্ঞাসা করো। আমার মন বলছে ঠিক আছে। শুনো, হয়তো তোর দু নয়নের অশ্রু আসছে। আমি বড় দুঃখ হয়ে গেছি। আর তুই এসব কিছু মনে করিস না। হয়, তাহাকে জিজ্ঞাসা কর, তারপর আমার মনের দুঃখের কথা। হয়, হয়। বড়াই আমি করেছিলাম, বড়াই করেছিলাম বলে আজ আপনার কাছে আমি হেরে গেছি। কত না আদরে মেয়েটাকে মানুষ করেছি। আমি জানি। কত না যতনে আদরে মানুষ করেছি। আমি জানি। আজ কিনা সামান্য একটু অহংকারের কারণে আমার নিজের মেয়েকে অঞ্জলি দিতে গেলেন। আরে, এ কথা বলে। আমি বললাম, আগে তোর মেয়েকে জিজ্ঞাসা কর, আমি এ কথা কেন বলেছি? ও কোথায় মা বেহুলা? মা বেহুলা। বাইরে এসো মা। এটা কি হচ্ছে? ঠিক ভাবে বসো। তোমার ফোন আমি পেয়েছি মা। মারে, আজ আমি তোমাকে কেমন করে কথাটা বলবো মা, হৃদয় থেকে কেমন জানি কথাগুলো হারিয়ে যাচ্ছে। মা বেহুলা, কত না আদরে তোমাকে মানুষ করেছি, কত না যতনে তোমাকে মানুষ করেছি। আজকে এমন করে এই আদরের মেয়েটাকে বলবো অগ্নি পরীক্ষা দিতে। এমন করে তোমাকে অগ্নি থেকে ফেলে দেবো। পারবে তুমি লোহার কড়াই সিদ্ধ করতে? পারবে লোহার কড়াই সিদ্ধ করে ত্রিভুবনের মধ্যে প্রমাণ করতে তুমি একটা আজ তোমার বাবা অসহায় হয়ে গেছে। কেননা তোমার বাবা একজনকে কথা দিয়েছে, তুমি যদি লোহার কড়াই সিদ্ধ করতে না পারো, তাহলে লজ্জায় ঘৃণায় আমাকে আত্মহত্যা করা ছাড়া আর কিচ্ছু থাকবে না। আর সারা ত্রিভুবনের মানুষ কি বলবে জানো? সবাই তোমার দিকে আমি এই অপমান কখনো মেনে নিতে পারবো না, বাবা। তাই তো আজ আমি চলে যাবো, বাবা। আমি বেঁচে থাকতে কখনোই আমি তোমার সম্মান হানি হতে দেব না। ওগো, দেখো বাবা, লোহার কড়াই আমি না করি ভয় না। আর সেই তো বলো, সেই লোহার কড়াই কত বাহ, মা গো, বাহ। আমার আদরের মেয়ে যে তুই একবার বলেছিলি, আরে বোকা, অবশ্যই পারবে তুমি লোহার কড়াই। দাও, আমি তোমাকে লোহার কড়াই এনে দিচ্ছি। দাদা! হ্যাঁ, বল। হ্যাঁ, আনন্দে কেমন জানি বুকটা ভরে যাচ্ছে, দাদা। আমার ছোট মেয়েটা কি বলছে জানেন? কি বলছে? দাদা, আমার লোহার কড়াই না করি বলার। আমি কিন্তু করবো লোহার কড়াই, লোহার কড়াই। জানি, আজ তোমার মেয়ে বড় সাহস। আমি প্রথমবারে তাকে পরীক্ষা করেছিলাম, আমার পরীক্ষা উত্তীর্ণ হয়েছে। এটা আমার দ্বিতীয় পরীক্ষা গো। দাদা, এই পরীক্ষায় যেন আমার মেয়েটা উত্তীর্ণ হয়। আরে মেয়েকে মাত্র। তাই আর দাঁড়িয়ে থেকো না। তাই অতি সত্বর তুমি আমার ওই পাঁচটি লোহার কড়াই আর তিন মুষ্টি পুষ্কর দিয়ে বেহাই মশাইকে তুমি ওই কড়াইটা সিদ্ধ করার নিয়মটা বলে দাও, যাও। ঠিক আছে দাদা। দাদা, লেঙ্গা। সেই চম্পকনগর থেকে বয়ে নিয়ে এসেছি আমরা পঞ্চটি লোহার কড়াই। আচ্ছা। আর এখানে রয়েছে তিন মুষ্টি কাষ্ঠের খড়ি। এই তিন মুষ্টি কাষ্ঠের খড়ি দিয়ে আবার কি হবে? কি হবে জানো দাদা? এই তিন মুষ্টি কাষ্ঠের খড়ি দিয়ে যদি আপনার মেয়ে পঞ্চটি লোহার কড়াই সিদ্ধ করতে পারে, তাহলে বধূমা রূপে নিয়ে যাব আমাদের সেই চম্পকনগরে দাদা। এই, দাদার মতো তিন মুষ্টি কাষ্ঠের খড়ি দিয়ে পারে কেউ লোহার কড়াই সিদ্ধ করতে? পারে বোকা, পারে না। পারে দাদা, পারে। আপনার মেয়ে যদি সত্যিকারের সতী কন্যা হয়ে থাকবে, অবশ্যই তিন মুষ্টি কাষ্ঠের খড়ি দিয়ে সে পঞ্চটি লোহার কড়াই সিদ্ধ তাই যেন হয়, আমার মেয়ে যেন লোহার কড়াই সিদ্ধ করে। আশীর্বাদ করবে লেখা, আশীর্বাদ করবে। দাদা। হ্যাঁ, বল। যতক্ষণ আমার মেয়ে লোহার কড়াই সিদ্ধ করবে, আপনি এবং কি লেখা আমার ঘরে বিশ্রাম করবেন। আগে ঠিক আছে। এসো দাদা। যাওয়ার আগে চোখের জল মুছে ফেলে তোর হাসি মুখে তোর মায়ের কাছে ওই পঞ্চটি লোহার কড়াই তুলে দিয়ে আসি। বড় আদরে মানুষ করেছি। আমার আশীর্বাদ সর্বদা তোমার মেয়ের প্রতি থাকবে। যেন আমার এই পঞ্চটি লোহার কড়াই সিদ্ধ করে আমার চম্পকনগরে বধূমা রূপে যেতে পারে। বড় আশা ছিল জানো, এক এক করে ছয় ছয়টি সন্তানকে পেয়েছি। ভাবিনি কোনোদিন আমার চম্পকনগর শেষ হয়ে যাবে। আজ সাত বারের পরে আমার সপ্তম ছেলে জলধর আমার সোনিকার গর্ভে এসেছে। দাদা! সেই সোনিকার গর্ভে বলেছে, যখন ধন্বন্তরীর কাছে বলেছে যে বড় দিয়া বলিয়া গেছে ধন্বন্তরী মহারানী, বিবাহের আগে অপেক্ষা পদ্মার লাগিল। তাই তো আমি প্রতিজ্ঞা করেছি, যে মেয়ে সতী হবে সে তো করতে পারে লোহার কড়াই। তাকে দিয়ে বিবাহ দিব দুর্লভ খাই। আমি জানি সতীর পতি কখনো হরণ হয় না, তাই তো আমার আশা পূর্ণ হতে চলেছে। সর্বদা মা বেহুলার প্রতি আমার আশীর্বাদ করবো। মারে, তুমি আমার পঞ্চম বেহুলা নাম ছড়া লাগবে মা। মা বেহুলা, এই নাও আমাগো লোহার কড়াই। তুমি দাও বাবা। এটা কিন্তু সামান্য লোহার কড়াই নয়। কেননা এই লোহার কড়াইর সাথে জড়িয়ে রয়েছে উজানি নগরী।